간 영양제 이것저것 많이 먹는다고 좋을까요? 딱 이 조합만 기억하세요. 첫째, 만성피로엔 밀크시슬과 비타민 B입니다. 밀크시슬이 간세포를 보호하면 비타민 B가 간의 대사를 도와 피로를 즉각 잡아주죠. 둘째, 술을 자주 드신다면 UDCA와 글루타치온 조합입니다. 담즙 배출을 돕고 강력한 항산화 작용으로 간의 해독 기능을 극대화하죠. 정리해드릴게요. 만성 피로엔 밀크시슬과 비타민 B, 잦은 음주엔 UDCA를 챙기세요. 간이 훨씬 가벼워질 겁니다.